안녕하세요, 아리입니다. 올해도 어김없이 발렌타인데이가 다가오는군요. 이런 특집 그냥 넘기면 아리가 아니죠? 뭘 만들어 볼까 한참 고민하다가 윌튼에서 소개한 레시피를 보게 되었는데요. 보라보라한 하트 슈가 쿠키, 이걸 보는 순간 한눈에 반해버렸어요. 뿅! 요즘 은하수, 우주 이런 베이킹이 또 유행하잖아요. 은하수의 별 같으면서 다이아몬드처럼 반짝거리는 오묘한 매력적인 쿠키. 와, 진짜 특별하고 고급진 그런 발렌타인데이 선물이 될 것 같아요. 확신합니다. 그럼 오늘도 아이디어 통통 쿠킹 시작! 슛! 오늘의 재료, 맛있는 슈가 쿠키 재료예요. 먼저 박력분과 실온에 둬서 말랑해진 무염버터, 슈가 파우더, 설탕으로 대체하셔도 괜찮은데요. 슈가 파우더는 쿠키 표면이 매끈하면서 구울 때도 모양이 잘 유지가 되고요. 설탕은 표면이 울퉁불퉁하며 잘 퍼질 수 있는 반면 식감은 좋습니다. 저는 슈가 파우더를 더 추천할게요. 달걀 노른자, 그리고 하트 쿠키 커터, 거품기나 핸드믹서, 주걱, 체망, 믹싱볼. 그럼 시작! 먼저 버터를 가볍게 풀어주고요. 슈가 파우더를 넣어 잘 섞어주세요. 노른자도 넣어 잘 섞어준 뒤 박력분을 채쳐 넣어 주걱으로 가르듯 잘 섞어주세요. 어느 정도 뭉쳐지면 위생봉지에 넣어 반죽해주세요. 이제 이 모든 재료들이 잘 어우러지도록 숙성을 시켜줄 건데요. 왜 고기도 이렇게 양념을 버무려 놓고 좀 재준 다음에 그 다음에 이렇게 구워서 먹잖아요. 그런 거라고 좀 생각해 주시면 될 것 같아요. 자, 숙성시켜주고 올게요. 냉장실에서 꺼낸 반죽을 한번 치대주고요. 그대로 밀어펴주세요. 이렇게 위생봉지 안에서 밀어펴주면 덧가루도 뿌려줄 필요 없이 깔끔하게 작업할 수 있어요. 반죽이 찬기가 빠져 많이 말랑하면 모양이 잘 안 잡히거든요. 다시 냉장실에서 차갑게 굳혔다가 찍어내시면 돼요. 커터로 찍어낸 쿠키를 그 모양 그대로 굽기 위해서는 냉동실에 반죽을 약 3분에서 5분간 둔 뒤 아주 단단하게 만들어주고요. 바로 구워주시면 돼요. 바로 아이싱 만들어 볼게요. 슈가 파우더에 달걀 흰자를 넣고 충분히 믹싱해주세요. 레몬즙은 생략 가능하지만 달걀 흰자 살균도 해주고 더 뽀얗게 만들어줘요. 맛도 상큼해지고요. 아이싱이 풍성해질 때까지 충분히 믹싱해주세요. 자, 이제 모든 준비가 다 끝났습니다. 쿠키 위에 예쁘게 데코레이션 할 건데요. 데코 재료는 우선 스프링클 구매 정보 및 자세한 설명은 제가 영상 하단 더보기 버튼 누르면 거기다 적어 놓을 테니까요. 꼭 읽어주시고요. 식용색소, 그리고 깨끗한 붓도 준비해주세요. 그럼 만들어 볼게요. 다 식은 쿠키에 하트 모양으로 아이싱을 해주고요. 이쑤시개로 채워주세요. 스프링클을 뿌릴 거기 때문에 꼭 예쁘게 다듬을 필요는 없어요. 화이트 스프링클을 뿌려준 뒤 손으로 아주 살짝만 눌러주세요. 저는 집에 있는 윌튼 스프링클을 사용했는데요. 대신 입자가 굵은 솜사탕 설탕을 쓰셔도 좋아요. 물에다 식용색소를 타준 뒤 붓으로 살짝만 찍어 하트 모양으로 톡톡톡 찍어내주세요. 붓에 물이 너무 흥건하지 않도록 조금씩만요. 그리고 버건디색으로 그라데이션 하듯 작은 하트 모양으로 톡톡 찍어냅니다. 핑크 스프링클을 보라색 하트 범위로 채워주고요. 보라색 스프링클을 버건디 하트 범위로 채워줍니다. 아이싱으로 울퉁불퉁하게 겉면을 짜주세요. 매끈한 모양보다 속이 투박한 질감이기 때문에 겉도 울퉁불퉁한 게 잘 어울리겠죠? 다시 볼까요? 하트 아이싱 짜주고, 하트 다듬어주고, 화이트 스프링클 뿌리고, 손으로 꾹꾹, 너무 많이 뿌렸으면 뒤집어 털어주고, 보라색 물 입히고, 버건디색 물 입히고, 핑크 스프링클 채우고, 그라데이션 보라색 스프링클.
저는 완성도를 더 높이기 위해서 금색 더스팅 펄을 사용해 볼게요. 아이싱이 다 굳고 난 뒤 발라주면 돼요. 짜잔! 발렌타인데이 퍼플 슈가 쿠키 완성! 와, 어때요? 진짜 너무너무 예뻐요. 오, 반짝반짝 빛나는 게 진짜 제 취향이에요. 저는 보라색, 버건디색을 섞어서 만들었지만 여러분들은 좋아하는 어떤 색이든 넣어서 만들어도 좋을 것 같아요. 투명한 비닐봉지에 포장해서 선물해도 정말 좋을 것 같고요. 다들 똑같이 만드는 그런 선물 말고 이렇게 정성이 가득 담긴 스페셜한 블링블링한 이런 쿠키도 만들어서 선물하면 만드는 사람 정성도 있지만 받는 사람 감동은 2배가 되겠죠? 노오븐 발렌타인데이 디저트는 제가 카드 기능으로 걸어둘 테니까 꼭꼭 참고해 주시길 바랄게요. 자, 그러면 한 입 먹어보겠습니다. 진짜 맛있다. 달콤한 바닐라 맛 쿠키에 레몬즙을 넣어서 새콤한 아이싱, 그리고 오독오독 씹히는 크리스탈 슈거까지. 최고네요, 최고. 진짜 맛있다. 자, 오늘 제가 이렇게 만들어본 발렌타인데이 퍼플 슈가 쿠키 어떠셨나요? 마음에 드셨다면 영상 하단에 좋아요 버튼 꼭 부탁드리고요. 아직 아리키친 구독 중이 아니시라면 구독도 꼭 부탁해요. 그럼 여러분, 다음 영상에 또 만나요. 안녕!